น้อง เยอะแยะมากมายจ้ะ ชมกันยาวไปเลยจ้า สวัสดีค่ะพี่น้อง พาไปเก็บเห็ดอีกแล้วจ้า ช่องเย็นปิดเด้อค่ะ ส่วนมากเป็นเห็ดปวกนะจ๊ะเนาะ เยอะแยะค่ะ กดหาดูได้ เก็บเห็ดไปยาวๆ นำกันไปนะจ๊ะเนาะ เก็บแล้วจ้ะ ส่วนมากจะเป็นคลิปเก็บเห็ดปวกนะจ๊ะ เพราะว่าเห็ดปวกสวนเฮาหลายค่ะ อย่าเพิ่งเบื่อกันนะจ๊ะพี่น้อง สวยจ้ะ บ่ต้องเอาเสียมขุดจ้ะ เพราะว่ากลับบ้านนี่ก็ตัดเอาแต่ดอกมันเลย ผู้ลางคนว่าคือบ่เอาเสียมเนาะ ผู้ลางคนก็บอกว่าหักเอาดอกได้เลยจ้ะ เอฟซีหลายคน ขอบคุณเอฟซีทุกคนที่ให้กำลังใจด้วยจ้ะนะ เก็บยาก บ่ทันได้หว่านปุ๋ยจ้ะ ดอกน้อยอยู่ ปุ๋ยก็แพงแพง บ่มีเงินซื้อปุ๋ยบ่ บ่เอาปุ๋ยมาใส่สวน เอาทางนี้ก่อนก็ได้ค่ะ เอาไปขายเพื่อ ก็บมา บ่แม่น โทรศัพท์ตัดอีกแล้วจ้ะ เก็บมั่มๆ อยู่ บ่รู้เรื่องว่าโทรศัพท์ตัดตอนใด เก็บเห็ดไปตั้งนานแล้ว แปลกใจกับโทรศัพท์อีกจ้ะ สองมื้อแล้วจ้ะ ถ้าฮอด 10 นาทีโทรศัพท์ก็อยากตัดโลด บ่รู้ว่าเป็นนำหยัง ตรงนี้เป็นยังไง มีคนเหยียบเมื่อวานนี่ เห็ดเกิดแต่เมื่อวานนี่ บ่เห็นจ้ะ เทื่อกับบานแล้ว แต่ก็ยังเอาได้อยู่ เพราะว่าเก็บแล้วก็ไปล้างเลยค่ะ ฒ่าแล้วนะจ๊ะเนาะ เฒ่าแล้วจ้ะ เฒ่า ได้หลายเติบอยู่นะจ๊ะเนาะ ค่ะ คลิปนี้เย็นจิตก็ลาไปเพียงส่ำนี้แหละจ้ะพี่น้อง ขอบคุณทุกคนจ้า สวัสดีค่ะ สวัสดีจ้า บ๊ายบายค่ะ บ๊ายบาย ขอให้ทุกคนมีความสุขค่ะ ทุกคน